Hi viewers, welcome to my YouTube channel. Ashar mas maipo vachindandi last lo unnam manu ante month last lo unnamu. Next malli shravan masam vastundi. Shravan masamlo rakarakala sarees anni chaala varieties vachayi man daggara. Alage meer everyday videos chustune unnaru, alage manchiga support kuda naaku chestune unnaru. Ikkada unna number ki contact avandi. Ee number ki Google Pay undi, phone pay undi, WhatsApp maatrame undi. ఈ రోజు పెటికోట్స్ వస్తాయని అనుకుంటున్నాను. పెటికోట్స్ వీడియో పెట్టొచ్చు, ఎందుకంటే ఇంకా పార్సెల్ రాలేదు. ఇన్ కేసు వస్తే కనుక వెంటనే ఒక హాఫ్ అన్ అవర్లో వీడియో చేసి మీకు పెట్టేస్తాము. చాలా మంది పెటికోట్స్ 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 అని అడుగుతున్నారు. మంచి శారీ షేపర్స్ అండి అవి, చాలా అంటే చాలా కంఫర్టబుల్గా ఉన్నాయి. తీసుకున్న వాళ్ళు కూడా రివ్యూ అనేది మంచిగానే ఇస్తున్నారు, చాలా బాగున్నాయండి, క్లాత్ పరంగా కూడా చాలా బాగుంది అని చెప్పేసి. ఈ రోజు మనం శ్రావణ మాసంలో కట్టుకునే విధంగా ఒక మంచి బ్యూటిఫుల్ అండ్ లైట్ కలర్స్లో ఉన్న శారీస్ మనం చూడబోతున్నాం అన్నమాట. इवचे मन की चंदेरी फैब्रिक उठाएँ सारी कॉस्ट एंता मेम कॉर्नर मेन दी एक्स्ट्रा कोरियर चार्ज उ चाल मंदी 30% स्पेशल डिस्काउंट 50% स्पेशल डिस्काउंट अच्छी कदा मन दर इला डिस्काउंट्स उड़वें एपड़ना पड़ते फ्री शिपिंग तप डिस्काउंट्स उन्े मन वेसकने 100 रूपी मार्जिन अब दिन मल्ल 50% डिस्काउंट अंटे लास्ट सेल चेयन इप्ड वाले इदे सारी 2000-3000 रूपी वेस 50% डिस्काउंट अंटे मल्ला दांट्लो मन की रेट्स एक्कुव हाई चेसेसी जस्ट इकड़ स्टिकर नी मात्रमे मार्चुतू उंटारन्नमाट. सो 50% का 100% डिस्काउंट इच्चिना दानिकि एम लास् उंडदु एंदुकंटे वाळ्ळु 500 रूपायल चीर अनुकोंडि इंकोक 500 मार्जिन वेसेसुकुंटारु लेकपोते 500 की 1000 रूपायल मार्जिन वेसेसुकुंटारु काबट्टि वाळ्ळु 50% डिस्काउंट इच्चिना 500 की इंकोक 500 मिगुलुतुंदि. सो मनकि अला उंडदु काबट्टि मन रेट्स एप्पुडु इलागे उंटायि. कलर कॉम्बिनेशन्स अभी कूल एंड लाइट कलर्स कॉम्बिनेशन्स अंडी चाला बागुंटे एवरू मिस अवकुंडा तीसुकोवडानिकी ट्राई चेयंडी. ओके, प्योर चंदेरी फैब्रिक वस्तुंदी लाइट एंड कूल कलर्स लो मनं चूस्तुन्नामु, चाला बागुंदी. लास्ट टाइम कूडा मनकी मंची रेस्पॉन्स वच्चिंदंडी ई सारीस की, अंदुकने नेनु मल्ला रीस्टॉक कूडा चेपिंचि मरी पेट्टानु. इदी मनकी कोत्त डिजाइन अन्नमाट, डिजाइन मीरु चूस्ते मीकु अर्थमवुतुंदी, इंतकु मुंदु मनं पेट्टिन डिजाइन अयिते कादु. इदी कलर्स परंगा चूस्ते अन्नी मन की कूल अंड लाइट कलर्स वच्चाई. मेमु सारीस की नंबर्स इस्तामंडी इट्ला, ई नंबर तो सहा मीरु स्क्रीन शॉट तीसी मा वाट्सएप नंबर की पंपिंचंडी. दांट्लो मीरु किंदा उंटे पे चेस्तामनि मेंशन चेयंडी, आ किंदा क्लियर गा मी अड्रस कूडा इच्चेसेयंडी. अड्रस इच्चेटप्पुडु डोर नंबर तो सहा इस्ते इंका माकु ईजीगा उंटुंदी, पार्सल कूडा मीकु फास्ट गा रीच अयिपोतुंदी. ओके, इदी लाइट बेबी पिंक कलर अंड कूल कलर कॉम्बिनेशन अंडी. मन की इलाटे कलर इच्छा, एक्कड़ा वेरे कलर अने यूज लेदु. इकड़ मन की गोल्ड अंड सिल्वर कलर मिक्स्ड जरी यूज मोत्तम वीविंग डिजाइन वस्तुंदी. सारी कट्टुकुंटे लुक अयिते मीकु इला उंटुंदंडी. दीन इप्पुडु नेनु ए सारी अयिते लाइट बेबी पिंक कलर सारी कट्टुकुन्नानो सेम अदे इंकोक सारी मीकु टोटल गा ओपन चेसी चूपिस्तानु. मिगिलिन कलर्स अन्नी नेनु कट्टुकुन्ना कूडा मीकु डिजाइन इला उंटुंदी अनेदि ओक ऐडिया वच्चेस्तुंदी. ओके, कास्ट कानी डीटेल्स एम कावाला स्क्रीन मोत्तम चक्कगा डीटेल्स अन्नी उन्नाय, फोन नंबर्स उन्नाय, ए नंबर की कांटेक्ट चेयाली अनेदी. डायरेक्ट गा कॉल्स अयिते मेमु तीसुकोवट्लेदंडी, ओन्ली वाट्सएप चाट मात्रमे मेमु रिसीव चेसुकुंटाम. ई सारीस इला बॉक्स लो वस्तायंडी, मनकि ई बॉक्स मोडल वस्तायन्नमाट. बेबी पिंक कलर, फोन नंबर्स डीटेल्स इक्कड उन्नाय. फर्स्ट हाइट चूसुकोंडी, किंद नुंचि पेट्टानु इक्कड वरकु वच्चिंदी. ना हाइट 5'4". फर्स्ट मनं पल्लू दग्गर नुंचि चूद्दां. एव्रीडे वीडियोस उंटायंडी, एव्रीडे वीडियोस मिस अवकुंडा चक्कगा चूडंडी. दी वीविंग थ्रेड वीविंग अन्नमाट, చాలా వరకు కట్ వర్క్ వచ్చింది, కానీ కంటిన్యూ క్రీపర్ ఉన్న చోట కట్ వర్క్ లేకుండా ఇచ్చారు. ఫ్లవర్ కి లైన్ కి లైన్ కి మధ్య కట్ వర్క్ వస్తుంది. ఇది పల్లు సింగిల్ కలర్. ఇక్కడ నేను కట్టుకున్న సారీలో మీకు మీనా వర్క్ అనేది కనిపించట్లేదు. ఇది లైన్ క్రీపర్ వర్క్ అనేది, గ్రీన్ కలర్, yellow కలర్, లైట్ బ్లూయిష్ కలర్, మధ్యలో అంతా కూడా ఆల్టర్నేట్ లైన్స్, మధ్యలో అంతా కూడా సిల్వర్ అండ్ గ్రే गोल्ड कलर तो चिन्न क्रीपर इच्छर फ्लवर आइन कलरफुल लाइन इच्छर मोत्तम मीना वर्के उंटुंदी. टोटल सारी प्रति सारी नेनु मल्ली इट्ला ओपन चेसी चूपिंचलेनु कदा. मीरु ओक सारी की डिजाइन चूसारु अनुकोंडी, क्लॉथ मात्रम चाला बागुंटुंदी. रेंडो सारी की नेनु कट्टुकुन्न सारी मीरु लुक चूस्ते मीकु अर्थमैपोतुंदी. इक्कड वरकु कट अंचुलो मनकि प्लेन इच्छर, इदि कट अंचु. आ तर्वात मनकि वच्चिंदी प्लेन ब्लौज.
మీరు కాంట్రాస్ట్ బ్లౌజ్ అయినా వేసుకోవచ్చు లేదు అంటే ప్లెయిన్ బ్లౌజ్ కి ఏదైనా వర్క్ చేయించుకున్నా కూడా చాలా బాగుంది కలర్ పరంగా మనకి అన్ని కూడా లైట్ కలర్స్ ఏ వచ్చాయండి కలర్స్ మాత్రం చాలా బాగున్నాయి చక్కగా వీడియో మొత్తం స్కిప్ చేయకుండా చూసి నేను ఏం మాట్లాడుతున్నానో మీకు అర్థమవుతుంది స్కిప్ చేసిస్తా ఉంటే నేను మధ్యలో ఏమైనా డీటెయల్స్ చెప్పినా కూడా మీకు అర్థం కాదు సో వీడియో స్కిప్ చేయకుండా టోటల్ వీడియో అంతా చూడండి ఒకవేళ మేము మర్చిపోతామో అనుకున్న వాళ్ళు ఇప్పుడు నేను గుర్తు చేస్తున్నాను కదా మధ్యలోనే లైక్ ఉంటే లైక్ బటన్ కొట్టేసేయండి లైక్ బటన్ మీరు టచ్ చేసినందుకు ఎలాంటి ఛార్జ్ కూడా తీసుకోవట్లేదు యూట్యూబ్ వాళ్ళు సో ఫ్రీ కాబట్టి చక్కగా లైక్ బటన్ ని టచ్ చేసేసేయండి ఓకే ఇది సారీ నెంబర్ 1 నంబర్ తో సహా స్క్రీన్ షాట్ మాత్రం మర్చిపోవద్దు ఎందుకంటే లైట్ కలర్స్ కాబట్టి అంతకు ముందు కూడా మనం ఒక వీడియో పెట్టున్నాము డేట్స్ వేయట్లేదు మనం ఏ రోజు వీడియో ఇది అనేది సో మా పిల్లలు కన్ఫ్యూజ్ అయ్యే ఛాన్స్ ఉంటుంది మా టీం అలా కాకుండా ఉండాలి అంటే మీరు నంబర్ తో సహా స్క్రీన్ షాట్ పెట్టారు అనుకోండి ఓకే పింక్ కలర్ నంబర్ ఇది కాబట్టి ఇది మన దగ్గర ఉంది రెడీగా అని చెప్పేసి మీకు కాల్ కడి వచ్చేస్తుంది కాకపోతే మీరు మనీ పే చేస్తాము అని మాత్రం ఒకవేళ ఇన్ కేస్ తీసుకోవాలి అనుకుంటే గనుక మా టీం రిప్లై ఇచ్చినా ఇవ్వకపోయినా ఎందుకంటే మనం 9:00 కే వీడియో అప్లోడ్ చేసేస్తాం వాళ్ళు వచ్చేది 10:00 కే అండి సో మీరు వాళ్ళు రాగానే మీ మెసేజ్ చూడగానే మీరు అంత ఫుల్ డీటెయిల్స్ కన్ఫర్మేషన్ ఇచ్చేసారు మేము సారీకి మనీ ఉంటే పే చేస్తామని చెప్పేసి కాబట్టి వాళ్ళు వెంటనే మీ నంబర్ మీద పక్కకు పెట్టి మనీ పే చేయండి అని చెప్తారు మీరు ఒక్క కన్ఫర్మేషన్ అయితే ఇవ్వండి మీరు తీసుకోవాలనుకుంటున్నారా వద్దనుకుంటున్నారా అనేది కొంతమంది సిస్టర్స్ ఏంటంటే అవైలబుల్ అని చెప్తున్నాము అన్నాం కదా అని వాళ్ళు మనీ పంపిస్తున్నారు మనకు అక్కడ ఉన్నది ఒక 4-5 సారీసే ఉంటాయి ఈ లోపు మళ్ళీ వేరే మెసేజెస్ మనం ఓపెన్ చేసినప్పుడు ఎవరో ఒకళ్ళు కన్ఫర్మేషన్ ఇచ్చారనుకోండి ఆ 4 సారీస్ వాళ్ళకి పెట్టేస్తున్నారు మనం ఉంది అని చెప్పామని వీళ్ళు మనీ వేస్తున్నారు ఇట్లా మనీ రిటర్న్ చేయాల్సి వస్తుంది కాబట్టి మా టీం వేయండి మనీ అన్న తర్వాత మాత్రమే వేయండి నేను నెక్స్ట్ ఇంకొక సారీ కట్టుకుని మీకు చూపిస్తాను సారీ నెంబర్ 2 లైట్ లెమన్ ఎల్లో కలర్ అలాగే శాండిల్ ఎల్లో కలర్ అని కూడా చెప్పొచ్చండి కూల్ కలర్ సిల్వర్ అండ్ గోల్డ్ కలర్ మీనా వర్క్ తో పాటు సిల్వర్ అండ్ గోల్డ్ కలర్ థ్రెడ్ వర్క్ కూడా వచ్చింది సారీ కట్టుకుంటే మీకు టోటల్ గా ఈ లుక్ ఉంటుంది ఇది మనకి టోటల్ గా 10 సెట్స్ ఉన్నాయి 9 సెట్స్ అయితే నేను సేల్ చేసేస్తాము ఒక సెట్ మాత్రం నేను కట్టుకున్నాను కాబట్టి అది స్టాప్ చేసేస్తాము చాలా బాగున్నాయండి చాలా కంఫర్టబుల్ గా ఉన్నాయి చక్కగా మనం ఊర్కి కాస్ట్ ఎక్కువ పెట్టేసి మనం రేట్స్ పెట్టి ఇదే సారీకి డబుల్ రేట్స్ పెట్టి కొనుక్కునే బదులు చక్కగా మీరు మీకు నచ్చిన సారీస్ ఏవైనా 2 తీసుకోవచ్చు సేమ్ కాస్ట్ లో 2 తీసుకోవచ్చు కాబట్టి మన దగ్గర ఎప్పుడు రేట్స్ తక్కువే ఉంటాయండి అంటే ఈ రేట్కి 2 సారీస్ అని కాదు బయట మనం పెట్టే రేట్స్ అక్కడ పెట్టే రేట్ ప్లేస్ లో మనకి మన ఛానల్లో 2 సారీస్ తీసుకోవచ్చు అన్నమాట మీకు దీని తర్వాత డైలీ వేర్ సారీస్ లో కూడా జార్జెట్స్ కి సంబంధించినటువంటి వీడియో అనేది అప్లోడ్ చేస్తున్నాం ఆ వీడియో కూడా తప్పకుండా చూడండి టోటల్ గా సారీ మీరు కట్టుకుంటే లుక్ ఇది మీకు మీనా వర్క్ కూడా చూడండి ఈ శాండిల్ ఎల్లో మీద చక్కగా కనిపిస్తుంది నీట్ గా కనిపిస్తుంది శాండిల్ ఎల్లో కలర్ మీద గ్రీన్ కలర్ పింక్ కలర్ ఇంకొకటి ఏదో లైట్ బ్లూయిష్ కలర్ కూడా వచ్చింది ఇలాంటి కలర్ఫుల్ సారీస్ ఎవ్రీడే వీడియోస్ అప్లోడ్ చేస్తూ ఉంటాం మనం ఇప్పుడు 3rd నెంబర్ సారీ చూసేద్దాం సారీ నెంబర్ 3 నంబర్ తో సహా స్క్రీన్ షాట్ మాత్రం మిస్ అవ్వద్దు మీరందరూ కరెక్ట్ గా పెట్టే వరకు నేను ఈ సోది చెప్తానే ఉంటాను మీకు సారీ నెంబర్ 3 అండి ఇది లైట్ బ్లూయిష్ కలర్ వచ్చింది లైట్ స్కై బ్లూ కలర్ దాని మీద మనకి సిల్వర్ కలర్ అనేది ఎక్కువ హైలైట్ అవుతుందండి గోల్డ్ కలర్ కన్నా కూడా సిల్వర్ కలర్ బాగుంది బాగా కనిపిస్తుంది కూడా గోల్డ్ కలర్ అయితే అంత లుక్ వచ్చేది కాదేమో దాంట్లో మనకి మీనా వర్క్ తో చాలా స్మాల్ సైజ్ ఫ్లవర్స్ అండి మనకి పెద్ద పెద్ద పూలు కాకుండా స్మాల్ సైజ్ ఫ్లవర్స్ తో ఇచ్చారు టోటల్ వీవింగ్ డిజైన్ ఉంటుంది ఈ సారీ మీకు డిజైన్ తో సహా లుక్ కావాలంటే మీకు ఫస్ట్ సారీలో నేను మీకు చూపించాను కదా కట్టుకున్న సారీ కాకుండా ఓపెన్ చేసిన సారీ జస్ట్ బ్యాక్గ్రౌండ్ మాత్రమే చేంజ్ చేసుకోండి సరిపోతుంది ఇలాంటి కలర్ఫుల్ సారీస్ ఈ శ్రావణ మాసము ఆషాఢ మాసము శ్రావణ మాసం అంతా వీడియోస్ పెడుతూనే ఉంటాము చక్కగా మీకు నచ్చిన సారీ ముందుగానే ఆర్డర్ చేసేసుకోండి దగ్గరికి మనకి శ్రావణ శుక్రవారం దగ్గరకు వచ్చేసే వరకు కాకుండా ఒక 10 డేస్ ముందే ఆర్డర్ చేసుకున్నారనుకోండి 10 డేస్ లోపు వచ్చేస్తుంది అనమాట అలాగే 7 వర్కింగ్ డేస్ ఆర్ 8 వర్కింగ్ డేస్ లోపు కనుక మీ పార్సల్ మీ దగ్గరికి రాకపోతే ఒక్కసారి మాకు ఇన్ఫార్మ్ చేయండి ఎక్కువ రోజులు అయ్యే వరకు ఉండొద్దు ఎందుకంటే ఈ లోపు అది ఎవరికైనా ఒకవేళ ఇన్ కేస్ వెళ్ళింది అనుకోండి వాళ్ళు చక్కగా సారీ ఓపెన్ చేసేసి కట్టేసుకుని బ్లౌజ్ కుట్టించేసుకుని మాకు రాలేదని చెప్తారు ప్రజెంట్ అయితే మాత్రం ఇప్పటి వరకు అలాంటి ప్రాబ్లం లేదు కానీ ఒక సిస్టర్ నిన్న 1 మంత్ తర్వాత మాకు పార్సల్ రాలేదని చెప్పారు తీరా మేము ట్రాక్ చేసి చూస్తే వాళ్ళ వాచ్మెన్ తీసుకున్నాడని తెలిసింది ఓకే కాబట్టి మీకు ఒకవేళ పార్సల్ రాకపోతే ఒకసారి మీ వాచ్మెన్ ని కూడా క్లియర్ గా అడగండి అడిగిన తర్వాత మా వరకు వచ్చేసారనుకోండి మేము అది చూసి ఎవరు సైన్ పెట్టి తీసుకున్నారో కూడా మీకు పంపిస్తాం కాకపోతే మీరు ఫస్ట్ ఎంక్వైరీ చేసిన తర్వాత ఓకే ఒక 10 మంది సిస్టర్స్ పంపించారనుకోండి మనం వాళ్ళని ట్రాక్ చేసి మళ్ళీ ఆ పోస్ట్ ఆఫీస్ కి కాల్ చేసి మనం ఊరికే అడుగుతూ ఉంటే బాగుండదు కదా మన దగ్గర రాలేదు అని కన్ఫర్మేషన్ వచ్చిన తర్వాత మనం అడిగితే బాగుంటుంది ఎందుకంటే ఇది పై ఆఫీసర్స్ వరకు మనం డీల్ చేస్తూ ఉంటాం కాబట్టి మా హస్బెండ్ దాంట్లో నేను చెప్పాను కదా
తను అంటే దాంట్లో అంటే పోస్ట్ ఆఫీస్ లో ఒక పొజిషన్ అన్నమాట సో అక్కడ వరకు వెళ్తే బాగుండదు కాబట్టి నేను కొంచెం చూసుకొని తీసుకుంటే బాగుంటది కదా ఎవరకన్నా ఒకసారి అడగండి మీ ఇంట్లో వాళ్ళకి కానీ మీ పోస్ట్ సారీ వాచ్మెన్ ని కానీ ఎవరకన్నా ఇచ్చారేమో అడగండి అడిగిన తర్వాత అది క్లారిటీ వచ్చిన తర్వాత మాకు అడిగితే మీకు అది మీ ఇంటికి రీచ్ అయ్యే వరకు కూడా మాకే బాధ్యత ఉంటుందండి కాబట్టి మీరు క్లియర్ గా అడ్రస్ ఇచ్చేస్తే చాలు कंपलसरी क्लियर डोर नंबर तो सह अड्रस इवीं मैं इंटर रीच ओके इंका टोटल मन की सारीस सिक्स कलर्स उन्यानी थ्री कलर्स चूपे सारी थ्री कलर्स क्लियर चूपे एक्सप्लेन इंकोक थ्री कलर्स उ चक्कर चूसी आर्डर पेटेक सारी नंबर फोर लाइट पिस्ता ग्रीन अंड लाइट ग्रीनिश कलर उदी टोटल पिस्ता ग्रीन कलर का पिस्ता ग्रीन अंड ग्रीन कलर मिक्स आ कलर वी కానీ కలర్ మాత్రం బ్రైట్ గా కనిపిస్తుందన్నమాట పిస్తా గ్రీన్ కలర్ అనేసరికి కొంచెం డల్ ఫినిషింగ్ ఉంటుంది మీరు గమనించే ఉంటారు సారీ లుక్ టోటల్ గా మనకి ఇలా ఉంటుందండి రేట్ వచ్చేసి నేను ఈ కార్నర్ లో మెన్షన్ చేస్తున్నాము ఎంత ఈ సారీ కాస్ట్ అనేది మీరు చక్కగా ఎవ్రీడే వీడియోస్ చూడండి క్లాత్ పరంగా మాత్రం చాలా బాగుంది మనం ఎంత కాస్ట్ పెడుతున్నామో ఈ క్లాత్ ఎలా ఉంటుందనేది చూడండి టస్సర్ అనగానే మనం ఒక 3000 రూపాయలు మనం పే చేసేది ఇక్కడ 700 800 రూపాయలు పే చేస్తాం కానీ 3000 రూపాయస్ వర్త్ టస్సర్ ఎలా ఉంటదని ఊహించుకోకండి ఎందుకంటే మనం ఎంత అమౌంట్ పెడుతున్నామో అంతే వస్తది కానీ దానికన్నా బెటర్ క్వాలిటీనే నేను పెడతాను ఎందుకంటే ఇదే 800 900 రూపాయల టస్సర్ బయట వచ్చేసరికి మీకు 3000 4000 రూపాయస్ సేల్ చేస్తారు అప్పుడు మనకి అమ్మయ్య ఇది కాస్ట్ ఎక్కువ కాబట్టి క్వాలిటీ బాగా ఉంటదేమో అనుకుంటుంటారు కానీ అది కాదండి మన మార్జిన్ వేసుకునే దాన్ని బట్టి ఉంటుంది ఏ రేట్ అయినా ఏ క్లాత్ అయినా కూడా ఓకే తక్కువ వేసుకుంటే చక్కగా మనకి ఎక్కువ మందికి సారీ సేల్ చేయొచ్చు అన్న ఒక కాన్సెప్ట్ తో మేము ముందుకు వెళ్తున్నాం అన్నమాట ఎక్కువ కాస్ట్ అయితే ఉండదు టోటల్ గా మీకు గ్రీన్ కలర్ సారీ ఎంటైర్ లుక్ అనేది ఇలా ఉంది ఎవ్రీడే మీరు వీడియోస్ మాత్రం మిస్ అవ్వకుండా చూడండి 9:00 కి అన్షూట్ ఆఫ్ ది సారీస్ లో 10:00 కి డెలివర్ సారీస్ లో ఇప్పుడు ఇంకొక సారీ చూద్దాం సారీ నంబర్ 5 లైట్ బిస్కెట్ కలర్ లైట్ క్రీమీ కలర్ అండి ఇది कलर दीनमीद मन टोटल कॉन्ट्रास्ट ब्लौज एंत मो चूँ सारी नंबर अच्छे फाइव ओके नंबर तो सह स्क्रीन शॉट असल मिस्वुद्ध सारी टोटल लुक इलादी दींट मन की प्लेन मीद वन साइड बॉर्डर ब्लौज इच्छा का सारीस की कॉन्ट्रास्ट सारी फ्लवर् कलर उ कदा आ कलर ब्लौज ब्लौज केंटे इंका चाल मन सेल्फ कना टोटल मन की लुक अने अला चाल मंदिर सिस्टर्स पेटिकोट्स अड़ी इंका पेटिकोट्स पार्सल रेदी पार्सल इमीडियट फास्ट वीडियो मैं पेटेस्ता अन्नी कलर्स आल कलर्स आर्डर चसा कास्ट चाल रीजनबल रेट एंकं लास्ट प्रीवियस वीडियो अंट చెప్పుకుంటూ వచ్చాను నేను బయట కొనాలి అనుకున్నప్పుడు దాని కాస్ట్ ఎంత ఉంది అనేసి అప్పుడు ఆ టైం లో అప్పుడు 1000 రూపాయస్ అనేసరికి వదిలే అనుకున్నాను ఎందుకంటే షేపర్ అంటే చాలా ఉన్నాయండి 400 500 రూపాయస్ షేపర్స్ చాలా ఉన్నాయి కాకపోతే అది కరెక్ట్ ఫిట్టింగ్ లేదు షేప్ లేదు స్ట్రైట్ కట్ వచ్చింది సైడ్ కట్ లో అలా కాకుండా మనకి ఇట్లాంటి షేప్ లో కూడా కరెక్ట్ పర్ఫెక్ట్ షేప్ లేదు షేప్ బాగుంది అంటే క్లాత్ బాగలేదు దానికి ఏవేవో లేస్ లేసేసారు అట్లా రచ్చరచ్చుంది అన్నమాట నాకు నేను తీసుకున్న తర్వాత నా ఫీలింగ్ ని మీ అందరికీ షేర్ చేశాను అలాగే మనం ఆల్మోస్ట్ ఒక 200 పెటికోట్స్ వరకు కూడా తెప్పించాము అన్ని కూడా టోటల్ అయిపోయనే మళ్ళీ ఒక 3-400 పెటికోట్స్ వస్తున్నాయి ఒక బాక్స్ వచ్చిందంట కానీ మన వరకు రీచ్ అవలేదు రెండో బాక్స్ కూడా వచ్చిందంట రెండు కలిపి ఏమన్నా అంటే నిన్న ఈవినింగ్ చూస్తే తెలిసింది రెండు కలిపి ఏమన్నా ఒకేసారి తీసుకొస్తారేమో చూడాలి ఓకే దీని మీద చూడండి ఈ సారీ మీద పింక్ కలర్ yellow కలర్ గ్రీన్ కలర్ అసలు మీనా వరకు చూడండి ఎంత మంచిగా ఇచ్చారో ఫ్లవర్ అనేది కొంచెం దగ్గరికి వచ్చి చూపించు మా కలర్ బాగా కనిపిస్తుంది ఇట్లా ఫ్లవర్స్ చాలా మంచిగా ఇచ్చారు చాలా బాగుంది ఎవరకైనా మీరు గిఫ్ట్ పర్పస్ అంటే తాంబూలం కింద కూడా కొన్ని కొంతమంది సారీస్ పెడుతూ ఉంటారు కదా అలా కూడా మనం ఈ సారీస్ అనేది ఇవ్వచ్చు గిఫ్ట్ పర్పస్ కూడా రేట్ కూడా మనకి రీజనబుల్ ఉంటుందండి బయటకన్నా ఈ సారీస్ కాస్ట్ చాలా ఉంది బయట మీకు మీరు చూస్తే అర్థమవుతుంది క్లాత్ కూడా ఇది మంది ఫైన్ క్లాత్ ఉంటుందన్నమాట ప్యూర్ చందేరి ఉంటుంది ఓకే నెక్స్ట్ మనం ఇంకొక సారీ చూద్దాం సారీ నంబర్ 6 నంబర్ తో సహా స్క్రీన్ షాట్ మాత్రం మిస్ అవ్వకండి सारीस मात्रम अन्नी कूडा चाला बागुन्नायी कलर्स मन लास्ट सारी अन्नमाट अन्नी सारीस कट्टी दानिकी पेट्टी चाला अंटे रच्चरच्च उंदंडी सो ना कसरानिकैना ओक लाइक अयिते वेसेसेयंडि ई पक्क नुंचि पाप मल्ली जुट्टी इट्ला इट्ला सैगा चेस्ता उंदि इदि मनकी लक्स ग्रीन कलर लो उंटुंदंडि सारी अंता कूडा लक्स ग्रीन कलर मीद मीना वर्क वच्चिंदि दींट्लो वच्चिन जरी वच्चेसि सिल्वर अंड गोल्ड कलर कानी मनकी सिल्वर कलर एक्कुव हाइलाइट अवुतू इच्चारन्नमाट मोत्तम वीविंग जरी उंटुंदि
మీరు ఈ సారీస్ ఓవరాల్ గా లుక్ అనేది మీరు కట్టుకుంటే ఎలా ఉంటుంది అనేది ఇప్పుడు నేను కట్టుకున్నాను కదా ఇలా చూసుకోండి ఆ డిజైన్ ఎలా ఉంటుంది అంటే ఫస్ట్ సారీ నేను కట్టుకున్న సారీ ఎక్స్ప్లెయిన్ చేసిన తర్వాత నేను ఇంకొక సారీ అనేది ఓపెన్ చేసి క్లియర్ గా సో అండ్ సో డిజైన్ ఇలా వస్తుంది అని చెప్పి క్లియర్ గా ఎక్స్ప్లెయిన్ చేశాను దాన్ని బట్టి మీరు ఫాలో అయిపోండి మీకు ఏ కలర్ సూట్ అవుతుంది అనేది ఓకే ఎవరీడే మంచి మంచి వీడియోస్ ఉంటాయి ఇక్కడ నంబర్ ఉంది కదా ఈ నంబర్ కి కాంటాక్ట్ అవ్వండి అలాగే మా స్టేటస్ మీకు కనిపించాలి అంటే మాత్రం మా నంబర్ మీరు యాడ్ చేసుకోవాలి మీ నంబర్ ని కూడా మేము యాడ్ చేసుకుంటే మాత్రమే స్టేటస్ కనిపిస్తుంది మా నంబర్ అంటే పబ్లిక్ లో ఉంది కాబట్టి అందరికీ తెలుసు మీ నంబర్ తెలియదు కాబట్టి మీ నంబర్ నుంచి మా నంబర్ కి హాయ్ అని మెసేజ్ పెట్టేసేయండి థాంక్యూ లవ్ యు ఆల్ లైక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు అలాగే దీని తర్వాత డైలీ వేర్ సారీస్ అనే యూట్యూబ్ ఛానల్ లో కూడా ఒక మంచి బ్యూటిఫుల్ సారీస్ వీడియో పెడతాము అది కూడా వాచ్ చేసేయండి థాంక్యూ అంబికా దర్బార్ బత్తి వారి ప్యాక్ నెంబర్ 1 అండి దీంట్లో ఏమేమి ఉంటాయి ఎంత కాస్ట్ ఎంత క్వాంటిటీ అనేది ఫస్ట్ మీకు చెప్తాను సారీ ఈ ప్యాక్ వాల్యూ వచ్చేసి 399 రూపాయస్ అండి ఇక్కడ బ్రాండ్ ఇక్కడ గ్రామ్స్ ఇక్కడ ఎంఆర్పి ఉంటుంది అంబికా దర్బార్ బత్తి 220 గ్రామ్స్ బిగ్ ప్యాకెట్ ఉంటుంది కదా అది 135 రూపాయస్ హెవెన్ 45 గ్రామ్స్ 70 రూపాయస్ సాహత్ 70 గ్రామ్స్ 63 రూపాయస్ ఇది ఇషాయదు 12 కోన్స్ 80 రూపీస్ గోల్డెన్ శాండిల్ 20 కోన్స్ 32 రూపీస్ అంబికా దూప్స్ 16 స్టిక్స్ 19 రూపీస్ ఇది టోటల్ గా కౌంట్ చేస్తే 399 రూపీస్ వచ్చిందండి ఇది ప్యాక్ అన్నమాట ఇప్పుడు ఈ ప్యాక్ లో నేను మళ్ళీ ఒక్కసారి మీకు ఓపెన్ చేసి చూపిస్తాను ఏమేమి ఉన్నాయనేది మీరు కూడా ఒక్కసారి కౌంట్ చేసుకోండి ఒకవేళ మా కౌంటింగ్ ఏమైనా తప్పు ఉంటే ప్రాబ్లం ఉండకుండా ఉంటుంది ఓకే 399 రూపీస్ ఈ ప్యాక్ వాల్యూ ఫ్రీ షిప్పింగ్ అండి ఒకటి నిత్య పూజ అంబికా దూప్ స్టిక్స్ అంబికా స్టిక్స్ నా ఫేవరెట్ అంబికా హెవెన్ శాండిల్ దూప్ గోల్డెన్ శాండిల్ దూప్ షాయా దూప్ ఇది మీకు గుర్తునే ఉంటుంది లాస్ట్ టైం శ్రావణ మాసంలో కదా శ్రావణ మాసంలో 30 days 60 లైవ్స్ పెట్టి అందరికి కూడా అంబికా దర్బార్ బత్తి వాళ్ళు గిఫ్ట్ గా ఇచ్చారండి దీని వాల్యూ కూడా 90 రూపీస్ ప్లస్ 90 రూపీస్ ఉంది ఇది ఇచ్చారు అలాగే ఎక్కడైనా ఇంట్లో బయట పెట్టుకునేలాగా కూడా స్టిక్స్ కి ఇట్లా స్టాండ్ ఉంటది కదా అవి ఒక రెండు ఇచ్చారు బిగ్ ప్యాకెట్ అంబికా దర్బార్ బత్తి ప్యాకెట్ మీ అందరికీ తెలుసు చిన్నప్పటి నుంచి చూస్తున్నటువంటి గ్రీన్ కలర్ ప్యాకెట్ ఒకటి వచ్చింది టోటల్ గా దీంట్లో మనకి 6 ఐటమ్స్ ఉన్నాయండి ఒళ్ళో వచ్చేసరికి 3 ఉన్నాయి బై హ్యాండ్ లో 3 ఉన్నాయి టోటల్ గా 6 అన్నమాట ప్యాక్ నెంబర్ వచ్చేసి మీకు క్లియర్ గా డీటెయిల్స్ స్క్రీన్ మీద ఉంటాయి చూసుకోవచ్చు ప్యాక్ నెంబర్ 1 కాస్ట్ వచ్చేసి 399 రూపీస్ మీకు నచ్చితే ఆర్డర్ పెట్టుకోండి ఫ్రీ షిప్పింగ్